జై శ్రీ భ్రమరాంబ మల్లికార్జున స్వాముల వారికే జై. నమ పార్వతీ పతయే అరర మహాదేవ శంభో శంకర. నా పేరు ఎం వెంకటేశ్వర్లు, నా భార్య పేరు ఎం పద్మావతి. నాగసాయి బాబా భజన మండలి ట్రూపు, బి క్యాంప్, అరోరా నగర్. శ్రీశైలములో వెలసిన మల్లన్న శివ శివ శంభో శంకర. శ్రీశైలములో వెలసిన మల్లన్న మా అన్నదన్నాని ఉండవని నిష్ఠతో మీకు భజనలు చేస్తూ శ్రీశైల శిఖరము చేరవస్తిమయ్యా. శ్రీశైలంలో వెలసిన మల్లన్న నీ అండాదండ మాకుండాలని నిష్ఠతో మేము భజనలు చేస్తూ శ్రీశైల శిఖరం చేరవస్తిమయ్యా. రుద్రాక్షమాలలు మెడలో వేసి శివ దీక్షలనే పూనితిమయ్యా. రుద్రాక్షమాలను మెడలో వేసి శివ దీక్షననే పూనితిమయ్యా. రుద్రాక్షమాలలు మెడలో వేసి శివ దీక్షలనే పూనితిమయ్యా. రుద్రాక్షమాలను మెడలో వేసి శివ దీక్షననే పూనితిమయ్యా. కాలినడకతో వచ్చినమయ్యా, కష్టాలుంటే తొలగించమయ్యా. కాలినడకతో వచ్చినమయ్యా, కష్టాలుంటే తొలగించవయ్యా. హర హర శివ శివ శంభో శంకర చల్లంగమమ్మో కాపాడరావయ్యా. శ్రీశైలంలో వెలసిన మల్లన్న నీ అండాదండ మాకుండాలని నిష్ఠతో మేము భజనలు చేస్తూ శ్రీశైల శిఖరం చేరవస్తిమయ్యా. పాతాళ గంగలో స్నానము చేసి గనగన నీ గుడి గంటలు కొట్టి. పాతాళ గంగల స్నానము చేసి గనగన నీ గుడి గంటలు కొట్టి. పాతాళ గంగలో స్నానము చేసి గనగన నీ గుడి గంటలు కొట్టి. పాతాళ గంగల స్నానము చేసి గనగన నీ గుడి గంటలు కొట్టి. శివ మంత్రాలు పఠించుకుంటూ నీ గుడి చుట్టూ తిరిగితిమయ్యా. మంత్రాలు పఠించుకుంటూ నీ గుడి చుట్టూ తిరిగినమయ్యా. గండ దీపములో తైలం పోసి గణమగని పూజలు జరిపేము మల్లన్న. శ్రీశైలంలో వెలసిన మల్లన్న నీ అండాదండ మాకుండాలని నిష్ఠతో మేము భజనలు చేస్తూ శ్రీశైల శిఖరం చేరవస్తిమయ్యా. భక్తితో నిన్ను మొక్కెదమయ్యా, కొబ్బరికాయలు కొట్టెదమయ్యా. నిన్ను మొక్కెదమయ్యా, కొబ్బరికాయలు కొట్టెదమయ్యా. భక్తితో నిన్ను మొక్కెదమయ్యా, కొబ్బరికాయలు కొట్టెదమయ్యా. నిన్ను మొక్కెదమయ్యా, కొబ్బరికాయలు కొట్టెదమయ్యా. జ్యోతిర్లింగ ఓ పరమేశ మమ్మల్ని కాపాడు మా మల్లేశ. లింగా ఓ పరమేశ మమ్మల్ని కాపాడు మా మల్లేశ. నంది వాహన నాగాభరణ చల్లంగమమ్ము కాపాడరావయ్యా. శ్రీశైలంలో వెలసిన మల్లన్న నీ అండాదండ మాకుండాలని నిష్ఠతో మేము భజనలు చేస్తూ శ్రీశైల శిఖరం చేరవస్తిమయ్యా. భ్రమరాంబికతో శ్రీశైలములు ఎన్నో మహిమలు చూపితివంట. భ్రమరాంబికతో శ్రీశైలంలో ఎన్నో మహిమలు చూపితివంట. భ్రమరాంబికతో శ్రీశైలములు ఎన్నో మహిమలు చూపితివంట. భ్రమరాంబికతో శ్రీశైలంలో ఎన్నో మహిమలు చూపితివంట. లక్షల కొలది భక్తులు నిన్ను దండిగా పూజలు జరిపేరయ్యా. లక్షల కొలది భక్తులు నీకు దండిగా పూజలు జరిపేరయ్యా. నిన్ను నమ్మిన భక్తుల నెల్ల చెల్లంగా కాపాడు శ్రీశైల మల్లన్న. శ్రీశైలంలో వెలసిన మల్లన్న నీ అండాదండ మాకుండాలని నిష్ఠతో మేము భజనలు చేస్తూ శ్రీశైల శిఖరము చేరవస్తిమయ్యా. ఓం నమ శివాయ నమ శివాయ, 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 ఓం నమ శివాయ నమ శివాయ.
నమ శివాయ. జై శ్రీ బ్రహ్మరాంబ మల్లికార్జున స్వాముల వారికి జై.